안녕하세요. 잠수부입니다. 밤새 이마에 물수건을 올려 주었노라고. 돌아오지 못할까봐 겁이 났었노라고. 안희연 시인의 여름 언덕에서 배운 것입니다. 여름 언덕에서 배운 것. 온전히 나를 잃어버리기 위해 걸어갔다. 언덕이라 쓰고 그것을 믿으면 예상치 못한 언덕이 펼쳐졌다. 그날도 언덕을 걷고 있었다. 비교적 완만한 기울기, 적당한 햇살, 가을을 받고 있다는 기쁨 속에서 한참 걷다 보니 움푹 파인 곳이 나타났다. 고개를 들자 사방이 무릉덩이였다. 나는 언덕의 기분을 살폈다. 이렇게 많은 무릉덩이를 거느린 삶이라니. 발이 푹푹 빠지는 여름이라니. 무엇이 너를 이렇게 만든 거니? 언덕은 울상을 하고서 얼마 전부터 흰 토끼 한 마리가 보이질 않는다 했다. 그 뒤론 계속 내리막이었다. 감당할 수 없는 속도로 밤이 왔다. 언덕은 자신에게 아직 토끼가 많이 남아있다는 사실을 모르지 않았지만 고요, 다음은 반드시 폭풍을 하는 사실. 여름은 모든 것을 불태우기 위해 존재하는 계절이라는 사실도 모르지 않았다. 우리가 잃어버린 것이 토끼일까? 쫓기듯 쫓으며 나는 무수한 언덕 가운데 왜 하필 이곳이어야 했는지를 생각했다. 가고 있다는 사실만으로도 어떤 시간은 반으로 접힌다. 펼쳐보면 다른 풍경이 되어 있다. 아침은 이곳을 정차하지 않고 지나갔다. 날카로운 말은 아프지 않아. 폭풍우 치는 밤은 무섭지 않아. 아픈 것은 차라리 고요한 것. 울음을 참으려 입술을 깨무는 너의 얼굴. 너는 투명해지기 위해 안간힘을 쓰고 있다. 나의 땅은 그럴 때 흔들린다. 내가 어떤 모양으로 이곳까지 흘러왔는지 모를 때, 온 풍경이 너의 절망을 돕고 있을 때, 창밖엔 때 아닌 비가 오고 너는 우산도 없이 문을 나선다. 이제 나는 너의 뒷모습을 상상한다. 몇 걸음 채 걷지 못하고 종이처럼 구겨졌을까? 돌아보다 돌이 되었을까? 나의 상상은 맥없이 시든다. 언어만으로는 어떤 얼굴도 만질 수 없기 때문이다. 그뿐이다. 나를 스쳐 지나가는 오후. 성벽 너머의 성벽들. 빗방울이 머물 수 있는 공중은 없듯이 알고 보면 모두가 여행자. 너도 나도 찰나의 힘으로 떠돌겠지. 그러나 내일 나에게는 하나의 얼굴이 부족할 것이다. 깊은 어둠에 잠겼던 손이 이전과 같을 리 없으므로 그 손이 끈질기게 진흙 덩어리를 비들 것이므로 소동 밀가루를 뒤집어 쓰고 거리로 나왔다. 슬픔을 보이는 것으로 만들려고. 어제는 우산을 가방에 숨긴 채 비를 맞았지. 빗속에서도 뭉개지거나 녹지 않는 사람이라는 것을 말하려고. 퉁퉁 부은 발이 정화 밖으로 흘러넘쳐도 내게 안부를 묻는 사람은 없다.
비밀을 들키기 위해 버스에 노트를 두고 내린 날, 초인종이 고장나지 않았다는 것을 말하기 위해 자정 넘어 벽에 못을 박던 날에도 시소는 기울어져 있다. 혼자는 불가능하다고 말한다. 나는 지워진 사람. 누군가 썩은 씨앗을 심은 것이 틀림없다. 아름다워지려던 계획은 무산되었지만 어긋나도 잘하고 있다는 사실. 기침할 때마다 흰 가루가 풀풀 날린다. 이것 봐요. 내 영혼의 색깔과 감촉. 만질 수 있어요. 여기 있어요. 긴 정적만이 다정하다. 다 그만둬 버릴까? 중얼거리자 젖은 개가 눈앞에서 몸을 턴다. 사방으로 튀어오르는 물방울들. 저 개는 살아있다고 말하기 위해 제 발로 흙탕물 속으로 걸어 들어가길 즐긴다. 굴뚝의 기분. 너는 꽃병을 집어 던진다. 그것이 망가질 대로 망가진 내 삶이라는 듯이. 정오. 너는 주저앉고 보란 듯이 태양은 타오른다. 너는 모든 것이 너를 조롱하고 있다고 느낀다. 의자가 놓여 있는 방식, 달력의 속도. 못 하나를 잘못 박아서 벽 전체가 엉망이 됐다고. 그러거나 말거나 너의 늙은 개는 집요하게 벽을 긁고 있다. 거긴 아무것도 없어. 칼을 깎는 사과는 없어. 찌르면 찌르는 대로, 도려내면 도려내는 대로. 우리는 살아가야 하고 얼굴은 빗금투성이가 되겠지. 돌이켜보면 주저앉는 것도 지겨워서. 너는 어둠 위에 어둠을 껴입고 괜찮아, 괜찮아. 늙은 개를 타일러 새 꽃병을 사러 간다. 깨어진 꽃병이 가장 찬란했다는 것을 모르고 심장의 기억의 파편이 빼곡히 박힌 줄도 모르고. 실감. 우리의 여행은 달이 없다는 전제하에 시작되었다. 달이 없다는 걸 알면서도 어디까지 갈 수 있을까? 우리는 우리 자신을 시험해 보기로 했다. 우리는 걷는 동안 쉬지 않고 대화를 나누었다. 우리가 생각하는 달은 다르면서도 같다는 것을 알게 되었다. 달을 찾으려면 밤의 한가운데로 가야 한다는 내게 너는 바다에서만 헤엄칠 수 있는 건 아니라 했고, 모든 얼굴에서 성급히 악인을 보는 내게 사랑은 비 온 날 저녁의 풀냄새 같은 거겠지 말했다. 우리는 보폭을 맞추며 씩씩하게 나아갔다. 우리를 살게 하는 힘은 온갖 종류의 그림 같아 내가 말하면 구름이 아름다운 건 흔적도 없이 사라지기 때문이겠지. 핑퐁을 치듯. 이따금 일렁이는 불에 젖은 마음을 말려보기도 했지만 언제나 시간은 거대한 장벽을 펼쳐 보일 뿐이었다. 달 없는 밤은 견디기 힘들었다. 고작 무릎까지밖에 안 오는 무릉덩이에 빠져 허우적거릴 때가 많았다. 제대로 가고 있는 건지 모르겠어. 우리는 산이 놓쳐버린 두 개의 굴렁쇠처럼 하루하루를 굴러 잿빛 바다에 이르렀다. 고작 이런 풍경을 보려고 여기까지 온 것일까? 너는 헤엄치는 법을 알아야만 바다를 건널 수 있는 건 아니라고 했지만
내일부턴 더 추워지겠네. 쓸쓸히 웃었다. 너무 어두워서 분명해지는 세계가 거기 있었다. 이별하기 오래 걸렸습니다. 저는 애처롭게도 아직 그곳에서 빠져나오지 못했습니다. 주아림 여름 키코입니다. 여름 키코. 테이블 위 케이크. 케이크가 난방에 녹고 있다. 동그란 어깨뼈를 드러낸 사촌 여자애들이 모여서 케이크를 먹는다. 긴 흑발의 언니와 동생들. 그만 먹자 키코. 크림은 몸에서 녹지 않아. 왜? 크림은 입에서 녹잖아. 의자에 앉아서 먹자. 여름에는 남자가 도망간다. 멀쩡하게 같이 살던 남자가. 그 후로 의자를 모으는 취미가 생겼다. 점점 좋은 의자를 모았고 언니는 의자를 쌓아놓고 의자 꼭대기에서 창을 바라보는 취미가 생겼다. 그녀 표정은 빈 방을 고통으로 채색하려는 듯 더운 곳에 가고 싶다. 크리스. 덥고 인간의 환대로 가득한 언니의 의자 모으는 취미는 여름에도 가을에도 끝나질 않는다. 남자가 또 도망간 뒤 이제는 취미 대신 아나키스트 땅 거래 집문서 공부를 시작했지. 마지막 꿈꾸기와 더 나은 꿈, 기억의 두 가지 빛이 섞인다. 누군가 포크로 케이크 바닥을 긁는다. 동그란 어깨뼈에 맺히는 땀. 중학교는 다니지 말걸. 파란 대문 뒤에서 옆 남고생 애들을 대주던 여자애와 오토바이를 타다 종아리 화상을 입던 애들 뿐이었거든. 잠들기 전까지 기괴한 생각. 이제는 우르르 몰려다니지 않는 사촌들. 그중 하나가 길바닥에서 발작을 하며 픽업품을 뿜는다. 간질이래. 얘기 들었어? 블러드문의 고백을 받았대. 나는 너의 어느 쪽을 밀어도 만지고 싶은 미래. 기억은 자기를 알아본 누군가 나타날 때까지 기다린대. 하지만 천국에도 지옥에도 그런 에피소드는 없었지. 블러드문이 뜬 바닷가, 바닷가. 천국이 지나간 자리. 언니의 남자들은 언니 마음이 투사된 그림이야. 키코. 그를 잠깐 사람으로 왔던 신이 쓴 글이라고 생각해. 종아리 화성 때문에 졸업식 사진은 상반신뿐. 잘려나간 하반신들이 걷고 있을 바닷가. 끈적거리는 피의 해변. 머리카락에 크림 닿는 것이 싫어 단발이 되었다. 졸업식에 올 수 없는 부모와 누군가에게 일일이 실망할 기운도 없다. 120페이지 종아리 화상이 벚꽃잎처럼 보인다. 비가 오기 시작. 발로. 생각은 늘 미래에 가서 이별을 떠올렸다. 지옥은 늘 며칠 걸린다. 며칠을 그렇게 보낸다. 갑자기 맑은 날이 찾아와 그 심정이 언제 그랬냐는 듯 전부 가져가 버리기도 하고 내 전부이던 너에게 지옥은 며칠뿐일 테니 그 며칠도 마주치게 하고 싶지 않아서 내가 대신 겪는 지옥이 있다. 당신은 원래 천사였으면서 사랑이 어떤 건지도 모르네. 지옥에 맞서줄 상대를
찾았던 건지도 모르지만 이룰 수 없는 꿈을 누군가의 입을 통해 듣는 순간처럼 시간이 천천히 흐른다. 하나에 빠져 있던 마음. 매번 속더라도 쥐어야 하는 꿈. 등 뒤로 구름이 흐르고 지옥까지 가기에 우리 양력은 너무 약했다. 흔들리는 의자의 앞치마를 각자의 시간에는 창문이 있어. 나는 할머니가 죽을까봐 늘 의자를 밟고 서 있었어. 남자들에게 토막날 때마다 냄새나는 할머니 앞치마에 숨어 누르면 떠오르고 누우면 떠오르는 수압에 대해 생각했지. 할머니랑 친했어? 가슴이 커서 다른 가족의 놀림을 받기도 했지만 나이가 들면서 할머니의 브래지어가 내게도 맞길 바랐지. 새나 망자가 끌고 가지 못하도록 운명이 있다면 그 머리통 위에 폭탄을 떨어뜨려야지. 사실 웃을 수 없어. 그러나 다시 만나게 된다면 나는 테이블을 내리쳤다. 열을 그보다 더 길게 폭음을 멈출 수 없었는데 날마다 새들을 쫓았고 죽은 새들을 묻어주는 동안 아무도 날 돕지 않았다. 돕지 못했다. 다락과 창고에 나를 두려움으로부터 이해시키던 유일한 사람. 다락과 창고에서 나는 두렵지 않았다. 그곳에서 그녀가 주는 맛있는 것을 아주 많이 먹었다. 그녀와 이번 생에 끊어진 바이올린 현처럼 떨어져 있는 동안 나는 어떤 상처로 끝나는 것일까? 남은 인간들과의 대화, 엉키고 엉켜서. 마당에는 아직 그녀가 돌보던 식물들이 크고 있었다. 작은 정원에 삽과 영양제 따위가 뒹굴었다. 장롱과 서랍을 뒤지던 자식들처럼 그녀의 창문에 걸린 시간이란 창고에 널린 전처럼 눅눅해져 가는 것이었는데 푸대에 담긴 장미들이 한숨으로 지는 것을 보았다. 다락과 창고, 나는 아직 당신의 창은 화냈는데 78개의 선율이 당신이 살던 바다와 마을을 지나 열매라는 사랑스러운 이름의 여자로 태어나 남프랑스 해변에서 아침마다 수영을 하거나 축제 연주에 맞춰 커다란 가슴을 흔들며 춤추는 삶이 당신을 기다리길. 국을 푸다 손을 대는 일도 도박에 빠진 남편을 섬 끝까지 쫓아가는 일도 없겠지. 판이 있다면 다른 세계의 판에서 그녀의 일들이 무궁무진했으면 상처보다 하늘을 자신이 길러온 장미들로 온통 유일하게 물들이는 일들이었으면. 이번 차는 모른 척 보내고 우두커니 혼자가 되자. 혼자가 되어 멀리서 내리는 빗소리를 듣자. 황규관, 이번 차는 그냥 보내자입니다. 이번 차는 그냥 보내자. 이번 차는 그냥 보내자. 웃음이 너무 많다. 노래는 없고 이파리 한 장 내밀지 못하는 언어가 객차 안에 가득하다. 이번 차는 등을 돌리자.
모험은 건조한 형식이 아닌데 내 몸이 당신의 맥박을 차갑게 하는 이번 차는 내 것이 아니다. 행선지가 너무 명확하다. 진리여, 법이여, 폐허의 입을 틀어막는 환희여. 이번 차는 모른 척 보내고 무드커니 혼자가 되자. 혼자가 되어 멀리서 내리는 빗소리를 듣자. 다음 차도 보내고 다음 차도 보내고 저물녘에 우는 늙은 새울음도 보내고 슬픔에 사로잡힌 영혼도 보내고. 큰 싸움. 멀리 돌아다니다 오면 그날 밤은 잠을 잘 이루지 못하고 새벽녘에는 깊은 곳에서 몸살이 찾아온다. 너무 많은 길을 우겨 넣은 탓일까? 빠른 속도로 벌레의 눈빛을, 꽃잎의 색깔을, 산모롱이의 허리가 휜 냇물을 버리고 온 탓일까? 처리해야 할 사무와 변제해야 할 부채와 이루어야 할 약속이 길의 심장을 대체한 탓인지도 모른다. 이렇게 속도에 부서지고 효율과 이윤에 몸을 내어주면 몸이 먼저 그것을 아는 것이다. 높이 뜬 구름도 석양에 가난해지는 강물도 누추한 슬픔이 되는 것이다. 죽음도 작아지고 마는 것이다. 그러나 이렇게 알아야만 이 세계가 얼마나 잔인한지 보인다. 그러나 이렇게 버려져야만 몸에 새겨진 굴욕이 숨을 내쉰다. 아픔은 그래서 다른 종으로 넘어가는 끓는 점 같은 것. 뼈마디 사이로 불어오는 신의 숨결 같은 것. 때로는 아픈 게 큰 싸움이 된다. 500원짜리 동전. 가난이란 때때로 위비 큰 바구니 같아서 흙 묻은 나물도 담기고 봄볕이 쓴 편지가 걸어 들어오기도 한다. 떨리던 눈빛들은 다 어디로 갔을까? 자판기 커피 한 잔을 뽑아들고 책을 읽거나 수줍게 미소를 남기거나 잠깐 시를 쓰게 하는 일도 주머니에서 500원짜리 동전이 달랑거리며 영혼의 종을 칠 때다. 우리는 그렇게 사랑을 배웠고 시간의 깊이가 한 계단 내려갔다. 입이 큰 바구니는 또 바람과 같아서 채워도 채워도 자꾸만 노래만 남는다. 비워도 비워도 붉어진 심장은 배회를 멈추지 않는다. 가난은 때때로 불면이 되지만 낡은 창문으로 아침 해를 불러오기도 한다. 깨진 유리를 잠시 이어주기도 한다. 500원짜리 동전은 가난의 광휘 같은 것. 어제 마신 나의 사치를 번하게 비춰준다. 말라 비틀어진 꽃잎이 나를 한참이나 바라본다. 물레동 마치코바 이후 전기도 기계도 부족한 때가 있었다. 그 대신 붉어져 나온 힘줄과 헐렁한 눈빛과 단출한 생활이 있을 때였다. 멀리 있는 사람을 향한 그리움이 무성한 때가 있었다. 돈도 일할 사람도 모자라 혼자 공장 문을 열고 쇠를 자르고 붙이고 깎고 조인 다음
온 근육을 모아 낡은 짐차에 실어 보내던 때가 있었다. 가난이 어쩔 수 없이 공유되던 시절, 버려진 것들을 얼기설기 엮어 다른 공간을 만들기도 했다. 석양이 공장 문을 찾아오면 고단한 밤일을 맞아야 했던 날도 있었다. 현재는 언제나 유토피아를 배반한다지만 우리는 그 서러운 시대를 너무 쉽게 버리고 떠났다. 바깥으로 떠났으나 더 어두운 안이었고 희망을 향해 떠났으나 시간은 한 걸음씩 증발해 버렸다. 물레동 마치코바 이후로 가난이 노래가 될 수 있는 길은 끊겼고 들판 대신 빼곡한 빌딩과 아파트 숲만 자랐다. 부동산 입간판만 풍성해졌다. 이제 작은 고통을 질 힘도 사라졌다. 너무 부유하나 너무 궁핍하고 너무 거대하나 모래알보다 작아졌다. 국수 한 그릇. 6살 무렵 동네 골목에 있는 국수 공장 문턱에서 하루해를 보낸 적이 있다. 국수 한 그릇도 여의치 않았던 시절, 기계에서 신기하게 쏟아져 나와 옥상에서 하얗게 물결치는 국수밭을 한 올 한 올 가슴에 새기다 보면 설움이 뭉쳐있는 가슴으로 김이 모락모락 들어올 줄 알았을까? 해질녘 시장에서 돌아온 어머니에게 네가 거지 새끼냐며 메타작을 결국 치러야 했지만 울음의 끝자락에서 국물에 멸치대가리 하나 없는 국수 한 그릇이 내 앞에 나타났다. 그리고 그날 밤 꿈도 없는 잠에 들었다. 사람은 다른 사람의 서름을 먹고 산다는 걸 그곳을 떠난 한참 뒤 어느 길 위에서 유성처럼 알게 됐지만 지금도 국수 한 그릇 앞에 앉으면 그 청빈한 시간이 오늘을 말없이 바라보고 있는 것 같다. 우리는 피 한 방울로 와서 거적이 될 때까지 사는 존재라는 듯 꿈이 없어도 길을 더 갈 수 있는 다른 몸이 흘러오는 것이다. 스쳐가고 오는 동안 처음이고 나중인 풍경, 너 아니었는지. 이규리 시인의 최선은 그런 것이에요. 입니다. 국지성 호우. 어제 본 게 영화였을까? 비였을까? 애써 받쳐도 한쪽 어깨는 내 어깨가 아니고 한 마음도 내 마음이 아니다. 꽃잎이 누르스름 바닥에 들러붙는 동안 새들은 꼭 한꺼번에 울어 그 소리 따라가지 못하게 하더니 바쁜 일은 겹으로 와 너를 놓치게 했다. 그렇다고 뭐라 말할 수 있을까? 누가 일부러 시킨 것처럼 뒷문으로는 부고가 오고 앞문으로는 동생이 집을 나갔는데 엄마는 자신을 어디에 둘지 몰라 주저하다 주저앉았다. 강수량도 되지 못하는 비, 반성도 아닌 반성문. 한낮에 발랄했던 외출이 주검처럼 다 젖어. 그렇다고 비 때문이라 말할 수 있을까?
헛된 기대는 또 다시 너여서 땡한 날에도 너 닿은 한쪽은 금세 울고 만다. 해마다 꽃 무릇 저 꽃 이름이 뭐지? 한참 뒤 또 한 번 저 꽃 이름이 뭐지? 물어놓고서 그 대답 듣지 않을 땐 꼭 이름이 궁금했던 건 아닐 것이다. 꽃에 홀려서 이름이 멀다. 매혹에는 일정량 불운이 있어. 당신이 그 앞에서 여러 번 같은 말만 한 것도 다른 건 생각조차 안 났기 때문일 것이다. 아픈 몸이 오면 슬그머니 받쳐주는 성한 쪽이 있어. 꽃은 꽃을 이루었을 터인데 이맘때 요절한 그 사람 생각 얼마나 먹먹했을까? 당신은 짐짓 활짝 핀 고통을 제 안색에 숨기겠지만 숨이 차서 어찌할 수 없어서 일렁이는 마음 감추려 또 괜한 말을 하는 것. 저 꽃 이름이 뭐지? 많은 물. 비가 차창을 뚫어버릴 듯 퍼붓는다. 윈도우 브러쉬가 바삐 빗물을 밀어낸다. 밀어낸 자리를 다시 밀고 오는 울음. 저녁 때쯤 길이 퉁퉁 불어있겠다. 차 안에 앉아서 비가 따닥따닥 떨어질 때마다 젖고 아프고 결국 젖게 하는 사람은 한때 비를 가려주었던 사람이다. 삶의 물기를 원했지만 이토록 많은 물은 아니었다. 윈도우 브러쉬는 물을 흡수하는 게 아니라 밀어내고 있으므로 그 물들은 다시 돌아올 것이다. 저렇게 밀려났던 아우성, 그리고 아직 건너오지 못한 한 사람. 이따금 이렇게 퍼붓듯 비 오실 때 남아서 막무가내가 된다. 풍경. 5시간을 달려와 20분 동안 감상하라니. 이 풍경들을 다 어쩌냐. 연신 셔터를 누르지만 풍경을 어떻게 가져간단 말인가. 누가 아무리 우겨도 같은 풍경은 없고 이미 풍경은 너무 많으니 우리 풍경으로 남지 않기를. 또 옮기나 보다. 내가 머물지 않는데 나에게 무엇이 머물겠는지. 5시간을 걸어와 20분을 만나거나 전생을 건너와 파란을 맞는데도 우리가 만나는 건 순간일 뿐. 오래지 않아서 가져갈 수 없어서 얼마나 다행인지. 스쳐가고 오는 동안 처음이고 나중인 풍경, 너 아니었는지. 꽃 피는 날 전화를 하겠다고 했지요. 꽃 피는 날 전화를 하겠다고 했지요. 꽃 피는 날은 여러 날인데 어느 날의 꽃이 가장 꽃다운지 헤아리다가 어영부영 놓치고 말았어요. 산수유 피면 산수유 놓치고 나비꽃 피면 나비꽃 놓치고 꼭 그날을 마련하려다 풍선을 놓치고
햇볕을 놓치고 전화도 하기 전에 덜컥 당신이 세상을 뜨셨지요. 모든 꽃이 다 피어나서 나를 때렸어요. 죄송해요. 꼭 그날이란 게 어디 있겠어요. 그냥 전화를 하면 그날인 것을요. 꽃은 순간, 절정도 순간, 우리 목숨 그런 것인데, 차일 피일 내 생이 이 모양으로 흘러온 것 아니겠어요? 그날이란 사실 있지도 않은 날이라는 듯. 부음은 당신이 먼저 하신 전화인지도 모르겠어요. 그렇게 당신이 이미 꽃이라 당신 떠나시던 날이 꽃피는 날이란 걸 나만 몰랐어요. 알고 있니? 모든 가혹함은 오래 지속되기 때문에 가혹해. 한강 시인의 서랍에 저녁을 넣어두었다. 입니다. 새벽에 들은 노래 3. 나는 지금 피지 않아도 좋은 꽃봉오리거나 이미 꽃잎 진 꽃대궁. 이렇게 한 계절 흘러가도 좋다. 누군가는 목을 매달았다 하고 누군가는 제 이름을 잊었다 한다. 그렇게 한 계절 흘러가도 좋다. 새벽은 푸르고 희끗한 나무들은 속까진 얼지 않았다. 고개를 들고 나는 찬 불덩이 같은 해가 하늘을 다 긋고 지나갈 때까지 두 눈이 채 씻기지 않았다. 다시 견디기 힘든 달이 뜬다. 다시 아문대가 벌어진다. 이렇게 한 계절 더 피 흘려도 좋다. 회상. 아무것도 남지 않은 천지에도 남은 것들이 많았다. 그해 늦봄, 널브러진 지친 시간들을 밟아 으깨며 어김없이 창은 밝아왔고 흉몽은 습관처럼 생시를 드나들었다. 이를 악물어도 등이 시려워 외마디 소리처럼 담 걸려올 때 분말 같은 햇살 앞에 그저 눈 감으면 끝인 것을 텃새들은 겨울부터 아니 그 전 겨울부터 아니 그 전 겨울부터 목 아프게 쥐저기고 있었다. 때론 비가 오고 때론 개었다. 새끼 식사는 한결같았다. 아, 사는 일이 거대한 장례식일 뿐이라면 우리에게 남은 것은 무엇인지 알고 싶었다. 어린 동생의 브라운관은 언제나처럼 총탄과 수류탄으로 울부짖고 있었고 그 틈에 우뚝 살아남은 영웅들의 미소가 의연했다. 그의 늦봄 나무들마다 날리는 것은 꽃가루가 아니었다. 부서져 꽂히는 희망의 파편들, 오그린 발바닥이 이따금 베어 피 흘러도 봉쇄된 거리, 벗겨진 신 한 짝은 끝내 돌아오지 않았다. 천지에서 떠밀려온 원치 않은 꿈들이 멍든 등을 질벅거렸고 그 하늘
그 나무, 그 햇살들 사이 내 안에 말라붙은 강바닥은 쩍쩍 소리를 내며 갈라졌다. 모든 것이 남은 천지에 남은 것은 없었던 그해 늦봄. 효에게 2002 겨울. 바다가 나한테 오지 않았어. 겁먹은 얼굴로 아이가 말했다. 밀려오길래, 먼 데서부터 밀려오길래. 우리 몸을 지나 계속 차오르기만 할 줄 알았나 보다. 바다가 너한테 오지 않았니? 하지만 다시 밀려들기 시작할 땐 다시 끝없을 것처럼 느껴지겠지. 내 다리를 끌어안고 뒤로 숨겠지. 마치 내가 그 어떤 것, 바다로부터조차 널 지켜줄 수 있는 것처럼. 기침이 깊어 먹은 것을 토해내며 눈물을 흘리며 엄마, 엄마를 부르던 것처럼 마치 나에게 그걸 멈춰줄 힘이 있는 듯이. 하지만 곧 너도 알게 되겠지. 내가 할 수 있는 일은 기억하는 일뿐이란 걸. 저 번쩍이는 거대한 흐름과 시간과 성장, 집요하게 사라지고 새로 태어나는 것들 앞에 우리가 함께 있었다는 걸. 색색의 알 같은 순간들을 함께 품었던 시절의 은밀함을 처음부터 모래로 지은 이 몸에 새겨두는 일뿐인걸. 괜찮아. 아직 바다는 오지 않으니까. 우리를 쓸어가기 전까지 우린 이렇게 나란히 서 있을 테니까. 흰 돌과 조개 껍데기를 더 주울 테니까. 파도에 젖은 신발을 말릴 테니까. 까끌거리는 모래를 털며 때로는 주저앉아 더러운 손으로 눈을 훔치기도 하며. 서시. 어느 날 운명이 찾아와 나에게 말을 붙이고 내가 네 운명이란다. 그동안 내가 마음에 들었니? 라고 묻는다면 나는 조용히 그를 끌어안고 오래 있을 거야. 눈물을 흘리게 될지 마음이 한없이 고요해져 이제는 아무것도 더 필요하지 않다고 느끼게 될지는 잘 모르겠어. 당신, 가끔 당신을 느낀 적이 있었어. 라고 말하게 될까. 당신을 느끼지 못할 때에도 당신과 언제나 함께였다는 것을 알겠어. 라고. 아니, 말은 필요하지 않을 거야. 당신은 내가 말하지 않아도 모두 알고 있을 테니까. 내가 무엇을 사랑하고 무엇을 후회했는지, 무엇을 돌이키려 헛되이 애쓰고 끝없이 집착했는지, 매달리며 눈먼 거린처럼 어루만지며 때로는 당신을 등지려고도 했는지. 그러니까 당신이 어느 날 찾아와 마침내 얼굴을 보여줄 때 그 윤곽의 사이사이 움푹 파인 눈두덩과 콧날의 능선을 따라 어리고 지워진 그늘과 빛을 오래 바라볼 거야. 떨리는 두 손을 얹을 거야. 거기 당신의 뺨에 얼룩진. 제주에는 웃을 일이 참 많아요. 현상수배범이라면
살기 힘든 곳이죠. 웃음소리 때문에 바로 눈에 띌 테니깐요. 이원하 시인의 제주에서 혼자 살고 술은 약해요. 입니다. 제주에서 혼자 살고 술은 약해요. 6월의 제주, 종달리에 핀 수국이 살이 찌면, 그리고 밤이 오면 수국 하나를 따서 착즙기에 넣고 즙을 짜서 마실 거예요. 수국의 집 같은 말투를 가지고 싶거든요. 그러기 위해서 매일 수국을 감시합니다. 나에게 바짝 다가오세요. 혼자 살면서 나를 빼곡히 알게 되었어요. 화가의 기질을 가지고 있더라고요. 매일 큰 그림을 그리거든요. 그래서 애인이 없나 봐요. 나의 정체는 끝이 없어요. 제주에 온 많은 여행자들을 볼 때면 내 뒤에 놓인 물그릇이 자꾸 쏟아져요. 이게 다 등껍질이 얇고 연약해서 그래요. 그들이 상처받지 않았으면 좋겠어요. 앞으로 사랑 같은 거 하지 말라고 말해주고 싶어요. 제주에 부는 바람 때문에 깃털이 다 뽑혔어요. 발전의 끝이 없죠. 매일 김포로 도망가는 상상을 해요. 김포를 훔치는 상상을 해요. 그렇다고 도망가진 않을 거예요. 그렇다고 훔치진 않을 거예요. 나는 제주에서는 웃기고 이상한 사람입니다. 남을 웃기기도 하고 혼자서 웃기도 많이 웃죠. 제주에는 웃을 일이 참 많아요. 현상 수배범이라면 살기 힘든 곳이죠. 웃음소리 때문에 바로 눈에 띄일 테니깐요. 풀밭에 서면 마치 내게 밑줄이 그어진 것 같죠. 나는 밝은 곳에 갇혀 살면서도 바라는 것이 많아요. 빛이 나를 뒤흔들었으면 좋겠어요. 주머니에 갇혀 살면 과일이 되고 싶을 거고요. 소원이 이루어진 다음날 아침에는 또 다른 소원을 빌 것 같아요. 아픔도 거뜬히 원해요. 아픔이 그리운 날엔 베개 모서리로 내가 나를 긁죠. 그런데요, 최근에 난생 처음 뒷모습이란 걸 봤는데요. 말문이 막힐 뻔했어요. 그림자라면 발목이라도 잡고 끌고 다닐 텐데 뒷모습은 잡으려 할수록 쪼개지고 있었거든요. 나는 내가 아프지 않았으면 좋겠어요. 비가 겨울엔 쉬어가는 것처럼 겨울이 오기 전엔 내게도 어떠한 조치가 필요해요. 같이 걸을 사람은 없지만 풀밭에 나가볼까요? 풀밭은 꽃을 들고 서 있지 않아도 내게 밑줄을 그어주는 곳이니까요. 마음에 없는 말을 찾으려고 허리까지 다녀왔다. 하늘에 다녀왔는데 하늘은 하늘에서도 하늘이었어요. 마음속에 손을 넣었는데 아무 말도 잡히지 않았어요. 먼지도 없었어요. 마음이 두 개이고 그것이 짝짝이라면 좋겠어요.
그중 덜 상한 마음을 고르게요. 덜 상한 걸 고르면 덜 속상할 테니깐요. 잠깐 어디 좀 다녀올게요. 가로등 불빛 좀 밝다가 왔어요. 불빛 아래에서 마음에 없는 말을 찾으려고 허리까지 뒤졌는데 단어는 없고 문장은 없고 남에게 보여줄 수 없는 살만 있었어요. 한 3개월 실눈만 뜨고 살 테니 보여주지 못하는 이것. 그가 채갔으면 좋겠어요. 바다는 아래로 깊고 나는 뒤로 깊다. 뒤로 물러섭니다. 약속 시간에 늦었지만 나를 믿고 뒤로 물러섭니다. 보이는 것은 되돌리려는 마음뿐입니다. 뒤에서 해결하려는 버릇은 도대체 어디에서 왔을까요? 지난 일들은 쉽게 잊혀도 미래는 안 잊히는 데에서 왔을까요? 가방을 뒤로 메고 신발도 옷 입은 뒤에 신고 발 맞추는 것도 뒤에서 맞추고 약을 삼킬 때도 목을 뒤로 젖히고 도대체 숨바꼭질도 아니고 화도 내보았지만 화도 뒤에서 내고 있더군요. 아마 내가 보이는 사람은 없을 거예요. 그렇기 때문에 오늘도 바다는 아래로 깊고 나는 뒤로 깊습니다. 마시면 마실수록 꺼내지는 건 그어지면 그어질수록 나에게 밀리는 건 나 같아요. 마시면 마실수록 우는 사람은 나 같아요. 사실 우는 것 같은 기분만 느껴봤지 물어본 적 없어요. 밀리면 밀릴수록 도착하게 되는 곳은 바다인데 그곳에 서면 선을 부르게 돼요. 하지만 부르면 부를수록 우는 소리 같아서 참아야 해요. 참으면 참을수록 얻어지는 건 내일이에요. 내일만 몇 년째예요. 내일은 아무 소용 없어요. 모래 위에 적히지 못하는 파도만큼이나요. 잊지도 않은 문장은 잊지도 않은 문장으로 다시 인사를 건넨다. 안녕하세요. 이재니 시인의 잊지도 않은 문장은 아름답고 입니다. 잊지도 않은 문장은 아름답고 잊지도 않은 문장은 아름답고 노인의 마음을 생각한다. 아침이 되면 머리에 흰 가루가 내려앉아 있습니다. 노인의 마음으로 노인의 길을 걸으면 겨울바람이 불어오고 손과 발이 얼어붙고 걷고 걷다 보면 어느 결에 허리가 굽어 있다. 이 고독이 감옥 같습니다. 말을 나눌 곳이 없어서 종이를 낭비하고 있다. 잊지도 않은 문장은 아름답고 아직 쓰이지 않은 종이는 흐릿한 혼란과 완전한 고독과 반복되는 무질서를 받아들인다. 손가락은 망설인다.
손가락은 서성인다. 노인의 마음으로 말한다는 것. 노인의 마음으로 적어내려 간다는 것. 휘파람을 불 때도 노인의 마음으로. 노인은 어쩐지 외롭고, 노인은 언제나 다리가 아프고, 노인은 짐짓 모르는 척 고요히 물러나고, 노인은 노인의 마음으로 가만히 인사한다. 안녕하세요. 나는 조금씩 죽어가고 있습니다. 노인의 마음은 망설임을 갖고 있고, 노인의 마음은 말하지 않는 잎사귀를 갖고 있고, 노인의 마음은 말하지 않는 잎사귀를 떨어뜨리고, 노인의 마음으로 거리를 걸으면 잊지도 않은 문장은 더욱더 아름다워지고, 잊지도 않은 문장은 잊지도 않은 문장으로 다시 인사를 건넨다. 안녕하세요. 나는 점점 더 북박인 몸으로 살아가고 있습니다. 바람은 차고 구름은 자고, 나무는 잎을 만나지 못하고, 비는 다시 하늘로 올라가고, 흰 가루는 점점 더 수북히 쌓입니다. 잊지도 않은 문장은 아름답고, 거리로 나서면 다시 돋는 잎사귀 곁으로 노인의 마음이 스쳐 지나간다. 울고 있는 사람. 우울을 꽃다발처럼 엮어 걸어가는 사람을 보았다. 땅만 보고 걷는 사람입니다. 왜 그늘로만 다니느냐고 묻지 않았다. 꽃이 가득한 정원 한편에서 울고 있는 사람. 누군가의 성마른 말이 너를 아프게 하는구나. 누군가의 섣부른 생각이 너를 슬프게 하는구나. 갇혔다고, 다쳤다고 생각하지 말고 그 자리에서 곧장 일어나 밖으로 나가세요. 산으로, 들으로, 강으로, 바다로, 너를 품어주는 것들 속으로 걸어 들어가세요. 그렇게 걷고 걷다. 다시 본래의 깊은 자기 자신으로 돌아오세요. 그러나 너는 여전히 그 자리 그대로 남아있구나. 갈 곳이 없어 갈 곳이 없는 사람인 채로 구석진 곳을 찾아 혼자서 울고 있구나. 구석진 곳에서 울고 있는 또 다른 누군가의 울음소리에 귀 기울이고 있구나. 사막의 말. 기억은 언제나 사막에서부터 시작된다. 끝없이 허물어지는 모래 언덕과 모래 언덕. 영원히 도달할 수 있는 미지의 지평선. 오직 자기 자신 외에는 아무것도 만날 수 없는 고독 속의 고독, 고독 끝의 고독. 나는 나 자신의 좌표를 더듬거리며 열사의 사막 한가운데 서 있다. 말할 수 없는 위도와 경도 사이에서 끊임없이 떠내려가고 미끄러져 가면서 너는 사막의 울음소리를 들어본 적이 있느냐고 물었다. 그것은 이상한 체념이 섞인 어딘가 과거의 사람 같은 어투였다.
말하는 순간 벌써 과거의 일이 되어버리는 듯한, 이제 막 죽어버린 무언가를 바라볼 때의 느낌 같은, 아무것도 잡히지 않는 허공을 향해 부질없이 손을 뻗어보는 것과 같은. 나는 대답 대신 이후로 한 번도 너를 만난 적이 없다는 사실을 떠올렸다. 실제하지 않지만 실제한다고 느끼는 것, 실제하지 않음으로써 실제하는 사물들처럼. 언젠가 너는 흘러가는 눈길에 대해서 이야기한 적이 있다. 녹지 않는 눈길에 대해서, 위로하는 눈길에 대해서도. 사막의 울음소리, 그것은 존재의 내면에서 물러나오는 음악이지요. 존재가 견딜 수 있는 한계의 극점에서 만나는 소용돌이 속의 고요. 삶의 한 모서리를 밝혀내는 침묵의 입자. 그것은 죽음의 순간에나 묵도하게 되는 무엇인지도 모르지요. 그러나 사막의 울음소리를 종이 위에 단단히 고정시킬 수 없을 때, 사막의 울음소리에 대해 아무런 말도 찾을 수 없을 때, 우리는 어떻게 해야 하나요? 조용히 입을 다무는 수밖에. 입을 다물듯 끝없이 말하는 수밖에. 너는 어떤 질문 하나를 남겨둔 채 사막으로 떠나 두 번 다신 돌아오지 않았다. 깨달음이 후회라는 말과 그리 다르지 않다는 것을 알게 된 것도 그 무렵이었다. 너는 오래도록 길고 어두웠다. 나는 오래도록 길고 어두웠다. 너는 오래도록 무겁고 아득했다. 너는 너를 참았고, 나는 나를 속였고, 너는 너를 피했고, 나는 나를 멀리했다. 네가 돌보던 사람들이 마침내 모두 죽었을 때, 너는 너 자신을 죽였고, 그리하여 몸이 지나간 자리 위로 길고 어두운 그림자가 따라갔다. 오래전 죽은 개 한 마리도 너와 함께 걸어갔다. 깊고 맑은 눈동자와 작고 네모난 방 하나면 족합니다. 고립되지 않기 위해서 너는 매일매일 꾸준히 무언가를 썼다. 문장은 담장 밖을 넘어가는 법이 없었다. 길고 어두운 길이라고 쓰면 길고 어두운 길이 펼쳐졌다. 길고 어두운 길을 따라 길고 어두운 밤을 지나 길고 어두운 마음에 도착하면 너의 낯빛을 맑게 물들이는 오랜 단념이 있었다. 창문을 조금만 열어줄 수 있습니까? 불빛을 조금만 낮춰줄 수 있습니까? 주어 없는 문장마다 너의 그림자가 배어 있었다. 구원받지 못한다는 사실이 슬프게 기뻤다.